ปู่พระราชธรรมาลังการพ่องนะ เอาไปมาก็เลื่อนแหมนะ อันนี้ก็เลื่อนบ่ได้ละ เลื่อนไปก็เป๋นหน้าฮ้อน ก็บ่ม่วนว่างั้นแหมวะนะ ก็เลยเอามาจัดวันตี้ 27 28 เนาะ ศรัทธาสาธุชน เรื่องงานตังหลายแล พระอาจารย์มหาสมชาติคงได้ประชาสัมพันธ์บอกกล่าวนะ ก็ต้องขอกราบขอบพระคุณครูบาอาจารย์ เครือข่ายคลื่นสีขาวเพื่อชาวประชา ตี้ได้เปิดโอกาสหื้อพระอาจารย์มหาสมชาติ ในฐานะตี้วัดบรรพตสถิตนะ เป๋นแม่งานคนนึ่งก็ดี กับผมก็ดีเนาะ ได้บอกกล่าวข่าวสารนี่ไปยังเครือข่าย ไปยังศรัทธาสาธุชนตังหลาย บางคนก็บ่ได้มาก็ได้น้อมนำบริจาคผ่านพระมหาสมชาติ ได้เป๋นโรงทานกา ย่ามกา กระเป๋ากา ไทยธรรมตี้เป๋นตู้เหล็กกานะ ก็ได้มาส่งก๋ำลังใจ๋ ส่งบุญ ร่วมบุญร่วมกุศล บางท่านก็จะมาโดยตั๋วเก่านะ ตี้จะมาร่วมกั๋น 27 28 นะ 27 นี่ก็เป๋นงานนะ ลองไฟกั๋นนะ 9 โมงก็ 9 โมงเถิง 10 โมงก็ทำบุญทักษิณาครูบาอาจ๋ารย์ อุปัชฌาย์อาจ๋ารย์นะ ตี้ได้หื้อโอกาส ได้สั่ง ได้สอน ได้อบรมนะ ได้สนับสนุนจ๋นหื้อมีความฮู้ เอามาใจ๊ รับใจ๊พระศาสนา รับใจ๊สังคมตึงวันนี้เนาะ ก็ได้น้อมทำบุญทักษิณาหื้อเปิ้น 10 โมงเถิง 11 โมงก็นิมนต์เจ้าอาวาส 100 กว่ารูปเนาะ 100 กว่ารูป พร้อมพระทำงาน ก็ 150-160 ปู้นนะ ศรัทธาสาธุชนตังหลาย ตึงพระนิสิตตี้เปิ้นจะมาจ้วยงานกานะ นี่ก็วันตี้ 27 จะตานห้องน้ำ ตานศาลา หื้อบูรพาจารย์ ครูบาอาจ๋ารย์วัดบรรพตสถิตนี่ก็มีหลวงป้อสี่อ่องนะ พระครูสิริธรรมวิพัฒน์นะ หลวงป้อสี่อ่องเนี่ย เอ๊ะ เปิ้นเป๋นพม่า เปิ้นก็เจื้อตังปู้นเหมือนกั๋นเนาะ เปิ้นเคยเป๋นอดีตข้าราชการป่าไม้ แล้วก็ได้ไปเป๋นพนักงานขับรถหื้อจอมพลนะ ประภาส จารุเสถียร เป๋นคนตี้กว้างขวางนะ วัดบรรพตสถิต แล้วก็ลูกศิษย์ของหลวงป้อก็เป๋นทหารนะ นักนะ ตี้มาบุกเบิก พระอาจ๋ารย์อ่านประวัติวัดเนี่ย ก็ได้มาบุกเบิก แล้วก็สมเด็จพระสังฆราช สกลมหาสังฆปรินายกเนี่ยนะ วาสนมหาเถระ สมเด็จพระสังฆราชองค์ตี้ 18 แห่งกรุงรัตนโกสินทร์ องค์ตี้ 19 ก็คือสมเด็จพระญาณสังวร องค์ตี้ 20 ก็บ่าเดี่ยวเนี่ยเนาะ อยู่ราชบพิตรเหมือนกั๋น ว่าองค์บ่าเดี่ยวนี่นะ องค์ตี้ 20 นะ อันนี้ก็สมเด็จพระสังฆราชองค์ตี้ 18 เนี่ย ก็คือได้เสด็จมาตี้วัดบรรพต